యూట్యూబ్ ప్రేక్షకులకు నా యొక్క నమస్కారములు. నేను ఒక ఆరోగ్య సూత్రములు చెప్పగలుగుతాను, అది మీరు పాటించండి. ముఖ్యంగా దగ్గు నయం చేసుకోవాలంటే చిన్న చిట్కా, అది కరక్కాయ. ఆ కరక్కాయని నోట్లో వేసుకొని ఊట మింగండి, తగ్గిపోతుంది. ఇంకొకటి నీళ్ళ వేసుకోండి, వేసి చూపిస్తాను. వేసుకొని అప్పుడప్పుడు ఆ యొక్క కరక్కాయ యొక్క ఊట రసం దిగుతుంది. ఆ రసం నీళ్లు తాగుతూ ఉంటే 2 రోజుల్లో 3 రోజుల్లో మీ దగ్గు పూర్తిగా ఎంత మండి దగ్గైనా తీసి పడేస్తుంది. ఇది చూడండి, ఇగో చూడండి, ఇలా వేసుకోండి, ఊట మింగండి. మరొకటి ఇది తీసుకొని ఇగో బెరడు నీళ్ళల్లో ఇలా వేసుకోండి. ఆ తర్వాత ఒక అరగంట సేపట్లో ఆ ఊట దిగుతుంటుంది. ఇది అప్పుడు కొన్ని తాగండి. ఇట్లా 2 రోజులు 3 రోజులు తాగండి. ఇది నిజమైన ఔషధము.